ও সিলেটি ভাইয়াইন, কিলা কইতাম তুমরারে, অত ভালা লাগে কেনে দেখলে তুমরারে, অত ভালা লাগে কেনে দেখলে তুমরারে। মা S S metal, Golapganj, ঢাকা, দক্ষিণ সিলেট, এক ভালোবাসার নাম। মা এস এস মেটালের ব্যবসায়ীগণ, শুভাকাঙ্ক্ষী ও কর্তৃপক্ষকে নিয়ে আজকে আমরা সিলেট জাফলংয়ে আছি। কে কোন জায়গা থেকে দেখছেন জানিয়ে দিবেন, তাদের অনুভূতি আমরা সরাসরি জানবো। আর আপনে জাফলং আইছলানি, প্রকৃতি কন্যা এই জাফলং বর্তমান সময়ে শীত শীত ভাব লাগের, আইলে মন ভরিয়া দেখতায় পারবায়। আজকে যারাও দেখরায়, দুই কালারর গেঞ্জির মতলব কিতাও আমরা জানমু। তো যারা আমরার লগে আছইন, আবারও জানাইয়ার, মা S S metal, Golapganj, Sylhet. আজকে আমরার লগে আছইন, তো আপনারা অবশ্যই আমরার লগে থাকবা। তো এখন মা এস এস মেটালর আজকে যারা আইছইন, মালিক পক্ষ, শুভাকাঙ্ক্ষী, স্টাফ ভাইয়াইন, লগে আছি আমিও, তারার বক্তব্য নিমু আজকে আওয়ার পরে কিলা লাগে, সকালে ঘুম তনে উঠিয়া রওনা দিছইন জাফলং। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা ভাই, ভালা? জি ভাই, আলহামদুলিল্লাহ, ভালা আছি। আমরা আজকে কওয়া যায় মা S S metal পরিবার সব। জি আলহামদুলিল্লাহ, আমরা গোলাপগঞ্জ, ঢাকা দক্ষিণ সকল আইছি আর কি, সব ব্যবসায়ী। আলহামদুলিল্লাহ, খুব সুন্দর লাগের। মা এস এসর পক্ষ তনে আমার ছোট ভাই সাইফুলে যে আজকে যে আয়োজন করিয়া আপনারা লইয়া, আমরারে সবরে লইয়া আইছইন, আসলে কিভাবে বিনোদন আমি মানে আপনারে ভাষা দি বুঝাইতে পারতেছি না আর কি। বাসো কিলা লাগছে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, খুবই ভালা লাগছে। আপনে বিনোদন দিছইন, আমরার ছোট ভাইয়াইন্তে বিনোদন দিছইন, তো যাইতে সময় আরো বেশি বিনোদন অইতো। অইতো? অইতো, অইতো। সবটা দরকার লাগছে। জয়, জয়। রেকল ভাই, মা S S metal নিয়া আপনার কিতা কওয়ার আছে? মা S S metal নিয়া আমরার কথা আছে। আগে তো এক সময় আমরা সবই আমরা ব্যবসায়ী অথবা আমরা ছোট ভাইয়াইন ইঞ্জিনিয়ার, আগে তো এই সেই মা এস এসর কাজটা তো অউ কয়েক বছর তনে আইছে। তা আলহামদুলিল্লাহ, মা এস এস এই কয়েক বছর তনে খুব ভালা সুনাম করিয়া যাইরা। আমরা সবে তানরে সহযোগিতা কররাম। খুব ভালা, তান ভালা, মানে ব্যবসাটা ভালা চলে, তার খুব সুনাম আছে, তান খুব সুনামও আছে। আলহামদুলিল্লাহ। ইনো আমরার আরো ব্যবসায়ী অকল, মুরব্বী অকল আছইন, তারাও ইনশাআল্লাহ। আজকে আমরা কে কে আছি মা এস এস মেটালের সাথে? আমরা আজকে প্রথম তো আমার ছোট ভাই সাইফুল, তাইন তো আইছইন, তান উদ্যোগে আমরা আইছি। ইনো আমার ঢাকা দক্ষিণর শায়েক ভাই আইছইন, ইনো অনেক মুরব্বী অকল আছইন, আপনে যার যারই মুরব্বী নু আছইন? আরে, অনো সব মুরব্বী অকল আছইন আমরা। সোনামণি লগে নাই এখন? জয়। সোনামণি নাই। আছে নি? আচ্ছা, তো এখন অইলো সময় ভালা যার। জি, আলহামদুলিল্লাহ। লাইফো সব কিছু দরকার। জয়, জয়, সবটা দরকার, সবটা দরকার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মুরব্বী, কিতা খবর? জি না, ভালা, আলহামদুলিল্লাহ। আপনি কেন হকলর মুরব্বী? হয়। আচ্ছা, আজকে আমরা কার লগে আইছি? আমরা মা S S metal, Dhaka দক্ষিণ, সাইফুল ভাই। কে বা কারা আছি একসাথে আমরা? একসাথে আমরা সব ব্যবসায়ী বৃন্দ, সবাই ছোট বড় সব আছি আমরা। ভালা লাগের নি? ইনশাল্লাহ। কোন জায়গাত আইছি? জাফলং। আজকে যে একসাথে আইলাম, একলা আওয়া, একসাথে আওয়া, ইনো তফাত আছে। একসাথে আমরা অনেক মানুষ আইছি, কিলা লাগের অনুভূতি কিলা? খুব ভালা লাগছে, আমরা খুব এনজয় করছি। আমরা সব ছোট ভাইয়াইন আছইন, যিবা আছইন, সব আমরা খুব এনজয় করি আইছি, বাসো খুব ভালা লাগছে। হাতরিতায় নি? হাতরিমু ইনশাল্লাহ, আইতা হাতরার সময় আর আমরা হাতরিমু, তাই নি? খেলা অইতো নি আজকে? জি, জি, ইনশাল্লাহ খেলা অইতো। ফুটবল অইতো। ফুটবল খেলা আজকে? জি, জি, জি। আজকে কোন টিম জিতবো মনে করেন ফুটবল খেলা? তো চাইর টিম অইবো, চাইর টিম মানে দুই টিম জিতবো যে কোনো। হয়, মা এস এস মেটালর পক্ষ তনে আপনারে জানাই সবরে ধন্যবাদ। আচ্ছা ভাই, সামনে আনছেন দুই কালার জার্সি, কেউ সাদা, কেউ বা সবুজ, এর পিছে কারণ কিতা? এটা একটু পরে আপনার যে সময় ফুটবল খেলা আরম্ভ অইবো, সময় তফাৎ বুঝি লিবা যে সাদার কিতা পার্থক্য আর রঙিনর কিতা পার্থক্য। আমার কাছে একটা ব্যাপার লাগের যে বিয়াতি টিম আবিয়াতি টিমর মনে হয় খেলা, কারণ আমি আইডিয়া মতো ধরলাম যারার গেছে সাদা এরা মুরব্বি মুরব্বি ভাব। তো আচ্ছা মুরব্বি, কিতা খবর? ভালা, আলহামদুলিল্লাহ। টিকতে পারবায় নি আজকে ওই জুয়ান ফুয়াইন্তর লগে? দেখা যাক, মুরব্বির তো মাইর শেষ রাইত। শেষ রাইতে। শেষ রাইতে। এরপরে তারার লগে কিন্তু দুইজনর দোয়া, মানে বাড়ির তনে ভাবিও দোয়া কররা তারার লাগি। তারা দুইজন আর আমরা অইলাম সিঙ্গেল একজন, মানে আমি তো হবায় দি। তো আচ্ছা, কিতা খবর পাপলু ভাই, একটু সামনে আও। ভালা আছইন নি? আসসালামু আলাইকুম। জি, আলহামদুলিল্লাহ, ভালা। লাইভ চলের। তো আপনি ভালা আছইন? জি, আলহামদুলিল্লাহ, ভালা। আমরা আজকে মা এস এস মেটালর সাথে আইছি, আমি আপনারার লগে আইছি, আপনারার ভালোবাসায় আইতাম পারছি, আমি খুব খুশি। আমি আপনারারে সময় দিছি, আমরা জানি না কতটুকু সময় দিতাম পারছি, তবে আমার ভালা লাগের আপনারার লগে যে সময় দিতাম পারলাম। বিশেষ করে আমার সাইফুল ভাই, প্রায় 2 বছর আগে লাইভ করছি, কিন্তু এই 2 বছর মনো আছে, নাম্বার সেভ আছে। একটা মানুষরে কতটুকু ভালোবাসলে একজন মিডিয়া কর্মী নাম্বার সেভ রাখতে পারে, আপনারা বুঝিয়া নিবা। তো আসসালামু আলাইকুম। জি ভাই। কিলা লাগে? আলহামদুলিল্লাহ, খুব ভালা লাগে ভাই। সাদা জার্সি, আপনি বিয়াতি নি? আলহামদুলিল্লাহ, আল্লাহ ধরিয়া নিতা পারইন। কিতা বুঝো আজকে টিকতে পারবায় নি তারার লগে? ইনশাআল্লাহ, দেখি কতটুকু করা যায়। তারপরে বাদে কমেন্টো এরা দইবা, ফলাফল কিতা অইতো পারে? ফলাফল তো আমরা নিশ্চিত, আমরা উইন করমু। জিতি যিবায়। আলহামদুলিল্লাহ। কিতা কিতা খেলা অইবো? ফুটবল, হাডুডু, দৌড়, দৈর্ঘ্য লাফ, হাড়ি ভাঙ্গা। সবচেয়ে মজার খেলা অইলো গি হাড়ি ভাঙ্গা। আচ্ছা, হাড়ি ভাঙ্গা। কিতা মা এসএসর মালিক পক্ষ আছইন নি না তাইন জোয়ানর লগে? তাইন আমরার কাতারো আইছইন, বেশি দিন অইছে না, তেমন কিছুদিন অইছে আর কি আমরার লগে আইছইন। পাল্টিরা না। জি, জি, জি। মুরব্বি, কিতা খবর? জি, আলহামদুলিল্লাহ। অনেক এনজয় করতাছি আমরা, ঠিক আছে, আলহামদুলিল্লাহ। আজকে কিতা কিতা খেলা অইবো? আজকে ফুটবল, হাডুডু, হাড়ি ভাঙ্গা, এরপরে দৈর্ঘ্য লাফ, এগুলা খেলা অইবো। দৌড় প্রতিযোগিতা অইবো, জি। আমরা কার লগে আইছি, কোন প্রতিষ্ঠান? আমরা মা এসএস মেটালের পক্ষে আইছি। আমরা অনেক আনন্দ একটা ভ্রমণ উপভোগ মা এসএসে দিরা, এটা আমরা অনেক অনেক হ্যাপি, মানে এটা একটা ভ্রমণর সুযোগ পাইয়া। কিতা মনে করো, অত সময় তারা মাতলা, কইলা যে মুরব্বির মার শেষ রাইতে, ঠিকঠাক করবায় নি? একটা কথা আছে আনি সিলেটি মাত, যে একলাউ 100। তো ইয়ং অকলর লাগি একজনেউ যথেষ্ট, সবর লগে একজনও যথেষ্ট। ভাইরে কিতা হেরার লগে দিতায় না তোমার লগে রাখতায়? কোন ভাইরে? আমারে। আপনে আমরার লগেউ থাকি যিবা, বুড়া মানষর লগে তো বুড়া মানুষ থাকা ভালা। আচ্ছা, ঠিক আছে। কোন পজিশনে আছো কও চাইন? এখন বর্তমানে যে পজিশনে আছি, এক টানে জানে কই গৌলিত লইয়া যাইতাম। ঠিক আছে, তো আজকের সময় কিলা গেছে আর কিতা মনে করো আজকের সময় কিলা যাইবো? জি, আলহামদুলিল্লাহ, ভালোই গেছে। আরো ভালা যাইতো। আরো ইনশাআল্লাহ সবাই আসছে, এই জন্য আরো একটু ভালো লাগছে। কিতা বুঝো, আজকে কিতা ই টিকা যাইবো নি মুরব্বি অকলর লগে? হ্যাঁ, অবশ্যই টিকা যাবে। অবশ্যই সাইফুল ভাইকে অসংখ্য ধন্যবাদ এত সুন্দর একটা আয়োজন করার জন্য। মা এসএস এর প্রোপাইটার সাইফুল ভাই, আসলে খুবই সুন্দর একটা আবহাওয়া আজকে ঘোরার মতো। তা অনুষ্ঠান সন্ধ্যা পর্যন্ত চলবে, ভালো হোক এই আশা করি। আমি পিএসএস মার্কেটিংয়ের সিলেট ডিভিশনের দায়িত্বে আছি, সাইদ আল জুবায়ের। আজকের সবর কিলা লাগের, অনুভূতিটা কিলা? মা এসএস মেটাল, গোলাপগঞ্জ, ঢাকা দক্ষিণ সিলেট। আজকু তারার লগে আমরা, আমরার লগে তারা। ইখানর মালিক পক্ষ সাইফুল ভাই, মা এসএস মেটাল, গোলাপগঞ্জ, ঢাকা দক্ষিণ সিলেটের মালিক যিনি আছেন, সাইফুল ইসলাম ভাই। প্রিয় ভাইর গেছে একটু যাইমু। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনার লগে হকল, আমিও আপনারার লগে। জি। অর্থাৎ জানি না কতটুকু সময় দিতাম পারছি, সিলেটি ভাষায় মাতলে আরো বেশি খুশি অইবো। কিলা লাগের আপনার? খুবই ভালা লাগের, খুবই ভালা লাগের। আমার যে বড় বড় ভাই বেরাদার আছইন বা ছোট ভাইয়াইন আছইন, হকলরে লইয়া যে আমরা আইতাম পারছি অউ পর্যন্ত, খুব বেশি আনন্দ লাগের আর কি। আজকে মা এসএস মেটালের সাথে কে বা কারা আছেন, আপনি একটু জানিয়ে দিবেন। মা এসএস মেটালের লগে আমার বড় বড় ভাইয়াইন আছইন, যারা আছইন সবাইউ ব্যবসায়ী, যারাউ আছইন আমরা অউ এসএসর মাল, এসএসর কাজ কামর লগে, অ্যালুমিনিয়ামর কামর লগে জড়িত আছইন, হকলউ বিজনেসম্যান, হকলউ কাজ কাম কররা। আমার বড় বড় ভাইয়াইন, ছোট ছোট ভাইয়াইন সবউ আইছইন আমার ডাকে, অখানউ আমি আনন্দিত, গর্বিত। আজকে কিতা কিতা আয়োজন আছে? আজকু আমরার খেলা আছে, মনে করউক্কা বিভিন্ন খেলা আছে, ফুটবল খেলা আছে, হাডুডু আছে, দৈর্ঘ্য লাফ আছে, হাড়ি ভাঙ্গা আছে। খানি আছে নি? খানি তো আপনার মনে করউক্কা অবশ্যই খানি আছে। একবার তো আমরা তেহারি খাইলিছি, আমি নিজে খাইছি যেহেতু সাক্ষী দিয়ার, একবার খাইলিছি, আর খানি আছে নি? অবশ্যই খানি আছে। আমরার খানি, নেক্সট খানি অইলো গি হরিপুর। হরিপুর গেলে কিন্তু আমরা হাঁসর মাংস দি খাওয়া লাগবো। জি, অবশ্যই। জি, অবশ্যই, অবশ্যই। খাওয়াইবা? দেশি হাঁস খাওয়াইমু। আপনারা খুশি নি কথা হুনিয়া? হ্যাঁ, হ্যাঁ। বিল তো আপনে? অবশ্যই। বিল দিব মা এসএস মেটালে, খাইতাম খালি আমরা। ঘুরতে কার না ভালা লাগে, ঘুরতে আমারও ভালা লাগে। প্রকৃতি কন্যা জাফলংয়ে আমরা এসেছি, আপনি যদি এসে থাকেন জানিয়ে দিবেন কেমন লাগছে অনুভূতি, অবশ্যই জানাবেন। খুব শীঘ্রই আপনি আসবেন কিনা তাও জানাবেন। ভালো থাকুন, আসসালামু আলাইকুম।